2023 ވަނަ އަހަރުގެ ނޮވެމްބަރު މަހު އިޖްތިމާޢީ އަދި އާއިލީ ތަރައްގީއާ ބެހޭ ވުޒާރާ އެކުލަވާލުމާއެކު މިނިސްޓްރީގެ އައު ހޮޓްލައިން ތައާރަފް ކުރެވުނު. އެއާއެކު ކުރެވުނު މަސައްކަތުގެ ތެރެއިން ފުރަތަމަ އަހަރުގެ ތެރޭގަ މިނިސްޓްރީއަށް ގުޅާ ކޯލްތަކަށް ޖަވާބު ދެވޭ އިންސައްތަ 40 ޕަސަންޓުން 90 ޕަސަންޓަށް މަތިކުރެވުނު. 2025 ވަނަ އަހަރުގެ ޖެނުއަރީން އޮކްޓޯބަރު މަހުގެ ނިޔަލަށް 16,114 ކޯލަށް ފުރިހަމައަށް ޖަވާބު ދެވި، މިހާރު ވުޒާރާއަށް ގުޅާ ކޮންމެ ރައްޔިތެއްގެ ކޯލަށް 100 ޕަސަންޓް ޖަވާބު ދެވޭކަން ކަށަވަރު ކުރެވޭ. ހިދުމަތުގެ ފެންވަރު ރަނގަޅުކުރުމަށް މިނިސްޓްރީއަށް ހިދުމަތް ހޯދަން ގުޅި 1000 މީހުންގެ ފީޑްބެކް ނަގާ، އޭގެ މައްޗަށް ބިނާކޮށް، މިނިސްޓްރީއަށް ހުށައެޅޭ މައްސަލަތައް ބަލާގަނެ، އެކަން ކަށަވަރު ކުރުމަށް ކޮންމެ މީހަކަށް ވެސް އެސްއެމްއެސްއެއް ފޮނުވަން ފެށުނު. މިނިސްޓްރީއަށް ގުޅާ ކޮންމެ މީހަކަށް ވެސް އެކަށީގެންވާ ރަނގަޅު ހިދުމަތެއް ފޯރުކޮށްދިނުމަށް ކޯލް ސެންޓަރުގެ ހިދުމަތް ހަރުދަނާކޮށް، މުވައްޒަފުން ތަމްރީން ކުރުމަށް އެފެކްޓިވް ކަސްޓަމާ ކެއާގެ 6 މަސް ދުވަހުގެ ތަމްރީން ޕްރޮގްރާމެއް ވަނީ ފެށިފަ. މީގެ ސަބަބުން މިނިސްޓްރީއަށް ގުޅައިގެން ހިދުމަތް ހޯދުމުގަ ރައްޔިތުންނަށް ދިމާވެފައިވާ ދަތިތަކަށް ދާއިމީ ހައްލެއް ލިބި، ހިދުމަތުގެ ފެންވަރު ބޮޑުތަނުން ހަރުދަނާ ކުރެވިގެން ދިޔަ.